上帝，咱是伊創造的，咱屬於伊，咱是伊的子民，嘛是伊草場的羊，著用歡喜入伊的門，用呵咾入伊的門，著感謝伊呵咾伊的名，因為上主是好，伊的慈愛到永遠，伊的信實到萬世代。今仔日我用真歡喜的心情來做伙聚集佇遮，欲來舉行全民台語聖經協會出版的感恩禮拜。今仔日也是聖神感感恩節，佇遮咱知，因為聖神感動，咱就閣較知捌上帝的話語，所以這是一個真有意義、閣有紀念性的日子。所以佇遮，咱佇禮拜一開始欲來做伙呵咾咱的上帝，咱欲來唱聖詩71首，我心呵咾至懸上帝。咱欲做伙起立來吟全首，我心呵咾至懸上帝，萬民拍敗伊跤下，贖回伊的赦免滿滿，咱就呵咾來有我，呵咾敬奉，呵咾敬奉，呵咾永遠活君王，做伙來吟全首。犯罪迷路的時陣，你用話語來拯救。耶穌按呢講，伊是道路，伊是真理，伊是活命，伊是上帝真理的話語。伊講恁信就得救。阮佇遮用話語，上帝充滿應允的話語來得著拯救。主你閣用聖神來感動，予阮深知你奧妙的真理，也按呢性命得著強大，成全，成做你真理活命話語的見證。主照光佇黑暗中的人，主阮佇遮獻上感謝，來將繼續用話語來服侍，伫這个時間囥踮你的手中，願你繼續帶領頭前的道路，予阮閣較濟宣揚，就閣較濟人知捌聖經所記載彼个福音的大好消息，來得著性命的改變，信主得到歸入教會，讓整個社會因為基督徒的見證來得著改變佮更新。按呢祈禱，按呢感恩，是奉靠我主耶穌基督的聖名來求。阿門。佇遮咱欲邀請咱的楊金晶執事來替咱讀經。大家平安。我今日是欲用彼个全面聖經的來讀，閣有我佇摸的吼，請大家原諒，因為我實在咧摸直直摸的摸會較慢，啊，為著欲對時又讀無準，總是我讀袂準的時，請大家原諒。佇你的我的順序，這擺欲讀的是詩篇104篇，吼，佇第一節到無第四24節到34節。上主啊，你所造的哪會遮濟？𪜶𪜶攏是你用智慧造成的，遍地充滿你的富足，遐有海大閣闊，內面有算袂了的動物，大細的活物攏有，佇遐有船佇行，有你所創造的大魚游來游去，這攏佇聽候你，通照時予𪜶食物，你予𪜶，𪜶就抾起來，你這這个提開手，𪜶就得著好物通食到飽。你按你的面，𪜶就操完；你共𪜶的氣收回，𪜶就死亡來歸佇塗粉。你發出你的靈，𪜶就受創造；你予地面換做新。願上主的榮光永遠存在。願上主對著所創造的來歡喜，伊看地，地就震動；伊摸山，山就出現。我欲這世人向上主認識，我搖大地的時，欲向我的上主唱歌無樂。願伊共我的恬恬掠出指指共教伊，我欲因為上主來歡喜。這擺過來是《使徒行傳》第二章第1節到第4節。五旬節到，信徒攏聚集佇這个所在。忽然間有聲對天頂來，親像地咧透大風，充滿𪜶佇坐的規間厝，閣有親像分開的火舌對𪜶出現，歇佇逐人的頂面。𪜶攏受聖神充滿，就是聖神賞賜予𪜶的恩賜，開喙講無仝的語言。多謝。願所聽上帝話的人攏得著利益。遮欲來獻詩學樂上帝的是雙連的西羅亞學姊，裡面所唱的歌是第一首是西羅亞之歌，第二首是我真愛聽主的故事。耶心來認捌咱的主，咱的上帝。今仔日欲佇咱中間來分享上帝奧妙的信息的是咱的全民台語聖經協會的理事長蕭清芬理事長，蕭清芬牧師，伊所欲傳講的信息是恩典奧妙的故事。這位兄弟姊妹，我徛佇這个所在，感覺非常的歡喜，就也受真大的感動。啊，咱拄才啊有看有聽著，咱的這位執事啊，目睭無看著，總是會當讀。咱拄才也聽著，這个咱的朋友有緣會當來吟詩，啊，拄才咧共咱彈琴這位啊，謝謝淑華，咱就稱伊做老師還是咱對，啊，伊是我的負責人，琴學琴的時陣的老師啦。啊，我的負責人啊，少年的時有去法國遊學，啊，伊的老師是目睭無看著，一個人，伊就做稱，伊來講，伊就市長的彼个琴師，啊，閣是作曲家。但雖然已經啊倒轉去天家，猶閣伊所做的曲，猶閣留著，按呢，予咱這个按呢，伊這個後後代啦，這個琴師會當彈。啊，我會記得，阮拄結婚的時，伊老師猶佇咧。啊，阮規个人就去學點字，法國話的點字按呢，佮伊的老師同批。啊，所以想著講，這個作曲家用𪜶所捌的言語，就是這个這音符啊，這个音調來咧學樂感謝上帝。我想起一个真出名的作曲家，啊，叫做約翰 Sebastian Bach。啊，伊逐擺作曲結束上落尾所在，攏寫榮光歸佇上上帝。啊，Soli Deo Gloria Deus，按呢用彼拉丁文按呢寫。伊所做的曲，目的是欲榮光上帝。咱今仔日就是五旬節，啊，咱用這个五旬節來組織佇遮感謝上帝。咱拄才所讀的聖經有兩位對舊約，就是讀著怎樣感謝上帝，伊的創造偉大，伊怎樣養育所有佇地面上的生物，地面上的這个自然界的保全，𪜶舉頭向上主的時，𪜶得著誠這个世間𪜶所欠用，予這个宇宙會當安全。新約的道是咧講，咱的教會開始成立的彼个瞬間所發生的代誌，就是五旬節。中間彼个五旬節將真奇妙的代誌發生，就是聖神降臨的時，大家會當了解，啊，閣會當講起，毋是伊本身家己出世就咧講的，包括伊本身所咧講的話，攏閣再出現佇𪜶的中間，閣逐家聽，啊，這是一个真大的奧妙佇遐。當上帝用這日來，予這個新的這個團契成立是相當有意義，啊，予後代人會記得這日的這個特色五旬節，就是這個盤過節後的第50日的代誌，五旬節。啊，這個原來的這個啊希伯來文的話，頭一字當然就是講彼個五旬50日的這個啊意義，就是咧少年上帝早時怎樣帶以色列百姓脫離做奴才地，啊來到這個自由啊，上帝所賞賜𪜶的迦南地，彼個過程的開始，毋是結束，彼個開始的盤過節。過來，佇這個以色列人的歷史的中間，閣有真要緊的，就是這個五旬節，有一字的意思講法，希伯來原文的意思就是頭水的果子，頭水的果子，就是按呢得著上帝恩典，啊，會通得著彼個𪜶彼個會當講講，𪜶原來佇彼個曠野的所在，日日按呢就愛出去抾，總是上帝恩典，予𪜶會當參與佇上帝的恩典的下面，啊來建造啊叫做收成，所以是頭水果子的節。啊，對到這個延續出來，這個五旬節也是講是收穫的節。啊，佇以色列人𪜶所用的這個啊做啊時間，𪜶的咱講講𪜶的日曆，這拄拄是𪜶收成了，感謝上帝的收成的時。當新約的聖經咧講教會開始，就是上帝應允開始實現，予遐個歡喜接納上帝恩典的人，開始來享受著，啊來收成上帝予𪜶的這個果子的時陣。但佇彼個時陣所表現、表達的，是因講聖神的降臨，啊，這聖神是耶穌猶未離開世間的時陣，伊特別應允講聖神特別來到𪜶的中間，所以是上帝應允實現的頭一個果子的事。啊，這个聖經共咱講講，遐信的人攏組織做伙，在場的人，逐个人攏有份的。所表現的就是講，𪜶逐人講無相像的言語，啊，閣人逐个攏聽有，無仝款，總是內容仝款，會當予𪜶體會著上帝的這个快樂，彼款的真奧妙的代誌。咱若啊，佇伫咱做信徒的人，攏會記得，聖經創世記的時陣有記載，講巴別塔，抑是講啊巴別的塔的大的故事。啊，彼个故事的時陣，就是人講大家好，咱愛按呢合作伙，啊來起一个塔，拄天欲來佮上帝拚一下按呢。哦，啊，彼个時陣講逐家攏講仝款的話，總是彼个同心是按怎欲記著上帝。啊，若照聖經講，上帝予天跤的話才混亂去啊。毋過，彼个混亂佇上帝應允的裏面，這馬稱做上帝的祝福。無仝款的話，總是有相相款的內容，大家聽。言語毋是佇彼个無仝款的所在來按呢，予人分離，是予彼个無仝款的會當講起相相款的上帝的這个恩典。咱的詩篇，抑是這个猶太人𪜶咧守節的時陣，這个有一款的共同的這个意義，就是講，𪜶都愛頭一个曉驗上帝的創造的偉大。上帝的創造偉大，天下萬物，毋但是這個畫面，一切攏是上帝恩典的創，所以𪜶都愛會記得，舉目起來看的時陣，攏會當知影，以後耶穌咧教示的是，講你看空中的飛鳥，山裡的花，你就知影上帝佇咱中間的中間的事情。所以，這个紀念的頭一個，包括上帝創造的偉大。這个創造，無論啥物款的文化的人，看著就攏知影。啊，閣食就是愛𪜶少年，彼个上帝按怎引帶𪜶過去所行過的路。有一个真出名的這个啊，丹麥的這个丹麥的這个哲學家，還是神學家，邱吉國講講，咱只有對回頭來看咱的過去，咱才會通明白咱的生命今仔日的意義。總之，咱的生命就向頭前來行，一面回頭來了解，總是閣一面向頭前來行。你若毋知影彼个過去，咱會當行彼个頭前。但咱若真足讀拄才所讀，聽拄才所讀的話，會記得這。咱若是有時間按呢繼續讀這个使徒行傳21章，你就知影彼得開始講道，因為提醒這伊聽眾，講𪜶早前這个𪜶的先進怎樣啊？聽著上帝應允，啊，𪜶這款應允的下面，帶𪜶行到佇彼个日，啊，彼个應允的這个實現，新的實現是佇耶穌基督的拯救的內面。啊，佇這個拯救向頭前行的是，變得著啥物款？終極的上帝恩典。啊，這个恩典包括拄才咱所聽就是詩篇所講，肉體上的需要，咱的靈魂的需要，咱的心懷，咱的做一個人的需要，看著這个上帝創造的美妙，無論有宗教無宗教信仰的人，我相信你若徛佇海墘，啊，真足欲看這个海水的海景的一個變化，你就會知影講上帝的偉大佇佗位。有真濟親像這款，我會記得啊，前無偌久咱台灣有一个彼个啊 V 彼个 DVD，啊是對空中啊來翕咱台灣的這個景，哦，有山有海有啥物貨按呢，我看了足大感動，講台灣才有遮媠的所在，閣一面就想講，遮爾看著講，遮爾媠上帝予咱的台灣，啊，咱的住佇遮的人，無好好保守水土的彼個叫做，彼個叫做土的這個優勢，也無保全，啊來提醒咱欲怎樣來保全上帝所賞賜的。有咱知影最後的這個上帝恩典佇遐咧帶，咱毋通袂記得這個上帝所賞賜予咱的這個五旬節。啊，這個五旬節毋是干焦彼日發生的事件爾，佇咱的生命內面，逐日都愛有五旬節。啊，彼個五旬節聖神降臨，予彼個咱的日子有彼個活命，這是非常要緊。啊，欲予咱活命有意義，中間對咱的信仰來講，就是上帝的話語，予咱來得著彼個氣力，得著彼個活命。啊，真彼個趣，就講趣味，抑是講真有意義的彼個表現法，就是聖神降臨的親像風，吹大風。啊，彼個風佮是聖神，啊，原來攏有相相款的這個字經的所在。啊，咱知影，咱台灣人講，一個人若猶咧喘氣，是按怎是活起來。啊，咱需要有上帝遐來的這個氣，彼個風來佇咱的內面。啊，這個風的重要性，咱大家攏知。彼個氣，它聖經是欲幫助咱，予咱會當不時來吸收彼個新鮮的這個風。言語隨時代攏有咧改變，猶閣彼個風繼續咧共咱換新，予咱對彼個話語袂當了解。全面的聖彼個會全面的台語聖經，就是予咱做一個今仔日的台灣人，會當思著彼個上帝今仔日欲予咱成做一個實在咱實在的台灣人的活命，彼款的感覺，彼個風，反正會予咱受咱家己的應願三幫贊來做這個代誌。上帝風，上帝活命，是欲賜予所有的人。今仔日，咱咱有時袂記得這个風予咱的活命。咱今仔日佇這个所在，經這个五旬節，對上帝來的風，予咱大家有活命。一日，啊來開始做一个新的共同體，抑是講新的環境。原來，彼个就是因為聖神的降臨，教會成立。咱今仔日去按呢懇求上帝，這个新的的這个風來灌入佇台灣的每一個人，予咱台灣蹛佇台灣的人有這个共同的新的認同，佮新的活命，來相佮向前來行。一面這个風欲幫助咱，會記得咱佇遮各族群的祖先怎樣來開發建立這个所在，咱對這个土地有責任共伊保全。也一面做基督徒的，會記得上帝怎樣恩典款待咱，揣遮的宣教師到台灣，予咱有看著，咱抑是講聽著，抑是去試著彼个咱原來已經佇遐的風，總是咱共伊看做無要緊。但咱試著彼个風，啊來得著活命，啊來拯救知影上帝的帶路，願主賜予咱每一个人，今仔日攏會試著這个上帝，予咱今仔日新的這个風，成做一个新的人，啊，咱共同的台灣人，有緣會成做一个新的活命的共同體，來活向頭前來行。啊，佇這个真這个世間真濟無仝款的這个言語，咱毋通放棄講上帝予咱遮爾特殊的這个話。咱知影，咱逐个中間的確有美術家，啊，這個美術的的中的的這个啊美術的圖畫有真濟色，啊，閣有彼款的，咱今仔日叫做 mosaic，用彼無仝款色的物件共排排排出真媠的一片圖。咱台灣西蒙色有伊特別的色，彼个若共投落去，佇今仔日新的世界內面，彼个予彼个世界會閣較媠。啊，咱毋通放棄咱家己的色，啊，煞予世間減一色，予彼張圖減一色，按呢無真妥當，按呢就是咱無盡咱的本。咱今仔日佇三角小上帝佇五旬節賞賜聖神，予咱會當收割伊欲予咱的恩典，也咱三甲咧做的這个全民台語的聖經，向望成做一个好的果子，予咱大家會當享受，閣會當獻予上帝，感謝上帝，願主賜恩，佇咱所聽伊的話，這是請咱大家相佮來祈禱。全能的上帝，你的恩典無限，佇世間受創造的時，你用你的話，親像風來造成這个世間。你的靈運行，親像風，佇創造人的時，也對每一個人聞你的活的風，彼个氣，阮成做活的人。阮的主耶穌來應允，伊欲閣再予阮這个風，這个靈，這个氣，阮才會受你恩典的人，三角圖貼來笑臉感謝你的應允。願將這个風所表達，用人所會當了解的話來寫成今仔日的台灣話。願求上帝你憐憫施恩，予這个話所寫出來、所人讀出來，攏會當明白你不時佇阮的中間，你佇阮的歷史的過去、現在佮將來，願整個的台灣的過去、現在佮將來，也是佇你的手中。願主你幫助，堅固阮的手所做工。阮的手所做工雖然無完全，彼个最後的完全，求你佇阮無完全的頂面，共阮正。願將阮所做一切獻佇你的手中，阮按呢祈禱靠耶穌的聖名。阿門。我先來讀這个證書，這全民台語聖經協會的第一屆會員大會，佮理監事會一致通過，欲愛請賴永祥長老擔任本會榮譽理事長，感謝伊對本會的盡心盡力盡意的貢獻。這就是咱愛將這个送予伊伊按呢雖然伊人無佇遮，伊的心佇遮。阮咧做這个代誌的過程中，伊攏用按呢 email，佮別有時叫電話，佮阮按呢來溝通，落咧，請恁長老按呢吼來代表伊送到本身欲送予。多謝吼，佇遮小可介紹咱的賴永祥榮譽理事長吼，伊毋是干焦佇咱的這个協會的這個籌備佮成立的過程內底，真正是出心、出力、出錢、出智慧爾爾，真正是關心，真正用逐項的時間吼，全力佇內底來支持爾爾。咱若有讀教育歷史的，攏知伊是一個真正重要教育歷史佇遐投入的這前輩。伊本身是讀台大的這个大學系吼，圖書學系圖書館系的，啊，閣做到這个美國的圖書館的副館長。但是伊用足濟足濟時間，盡力佇台灣教會歷史的這个資料庫的起造內底，予阮這後輩吼讀教會歷史的、研究教會歷史的，誠做真大的幫助。頭講伊是跨足濟的領域內底，誠做真濟人的前輩佮幫助，是咱做基督教、基督徒真媠的一个典範佇咱中間。伊雖然人無佇遮，但是咱這擺的人誠注意吼，透過上帝的創造力所帶來的科技吼，咱欲看伊，毋是干焦聽哦，看伊所欲對咱講的這段話。全民台語聖經協會是舊年11月正式成立的。協會今日會當推出第一本的聖經。新約附詩篇箴言，我想是一个真應該歡喜的代誌。台灣教會一直用的聖經是巴基列牧師所翻譯的，伊的新約聖經是1916年出版，那已經經過欲100年。彼个中間語言有變遷，教會內外的用語也有無有小可無仝款佇，所以佇這个時有來這个新的翻譯，我想是應該歡喜的代誌。特別是咱啊，是台語的這個母語，啊，佇啊，直直佇咧啊，衰微的時，這个工作是有母語復興運動的一个表現。所以我對這個啊，這陣在義工的工作是真感謝的所在，特別是啊林俊玉長老多年濟年，這濟年，伊佇按呢努力佇做，啊有得著蕭牧師啊啊，佮一個幾仔位牧師的特別的贊同，啊，佮指導，啊有語言學家的參與，啊會當用啊這个叫做網路來作業，啊最後閣有得著真濟義工來相佮做，所以實在是會使講共同做出來的這個工作，名義是全民，啊，所以這个工作會空中來空中，變做講逐家來相佮做，因為這是拄拄好開始爾爾，猶閣做，猶閣著愛做的工課真濟，毋但是這个舊約的部分，啊，無的確猶閣若閣講起來，閣較快，台語用較快的這个解說來講起來，包括會使包括啊客語，會使包括原住民的語言，這个攏佇這个工作會當閣推來推行佇的。所以這个工作的開始是這擺來定，猶閣真濟工作來來做。新舊約的聖經的漢和版，大概這个年尾就會當出來的。啊，希望這个工作，大家會當得著大家的贊同，啊，會當講教會界來來來支持，來變做一个全民的一个運動，啊，就予這个咱咱的聖經，這聖經是世界的這个叫做經典，毋若是教會內底，來大眾攏會當講有機會來讀的這个冊。願上帝的祝福下面，這个工作會當講順利進行。多謝，多謝各位。今天，也是一个真應該歡喜的代誌。台灣教會一直用的聖經是巴巴比勒牧師。一个團體，咱欲繼續來請幾位來賓來致辭。第一位是台灣基督長老教會總會的鄭英儀副總幹事，到佇咱中間。好，咱請伊來替咱講幾句話。來到我。小牧師記咱感謝上帝疼予咱的聖經，特別咱的台語的聖經，佇1993年巴結版全部出版了以後，咱後來佇1996年看著咱前無偌久拄安歇林會長老，伊家己個人通過伊親身拍拼，共伊翻做漢語版的聖經。總是對白字聖經來講，後來佇咱的2006年，佇咱這个林俊玉長老的拍拼中間，毋是通過聖經公會，通過台灣教會廣播社，有出版一本的這个紅皮的漢語聖經。彼是根據1971年、72年，咱當南市長老教會佮天主教做伙翻的一本紅皮的台語的聖經，完全白字的聖經。較可惜，彼本因為紅皮，所以去予警備總部沒收，因為彼佮這个毛語錄、毛語錄仝款色。啊，彼本後來2006年啊，林俊玉長老佇美國通過咱台灣廣播社出版了。彼陣我咧義工教牧會時，阮的信徒趙龍兄看著彼本了，讀了真歡喜。後來伊買100本送義工教會的兄弟姊妹，逐家當做伙用。經過2年後，2008年，咱台灣基督長老教會，咱所任命的這個現代台語聖經翻譯的小組，有出版新的現代台語譯本。這本新的現代台語譯本是完全新的白文字，總是伊敢若出版新約的部分爾。後來到佇2年前，2013年的11月底，咱的聖經公會佮台灣基督長老教出版這本現代台語譯本的新約以及附詩篇佮箴言。台灣基督長老教會政策當然是鼓勵大家讀這本，因為這本是咱總委會的政策下面通過咱這馬的現代台語新譯的小組按呢拍拚努力，目前舊約大概閣有定3年4年中間會完成。總是有可能有人問，啊，這遍現代台語或者全民台語聖經所出版的總會是啥物款的態度？啊，這項代誌有真濟人咧問，後來我有和咱的總幹事嘛有討論，因為甚至總委會中間嘛有人咧問講，啊，台灣基督長老教會按怎看這本全民台語聖經？後來總幹事林宏強牧師和我討論咧講起就講，講其實聖經的出版當然，咱總會有咱的政策，啊，咱嘛佮聖經公會照咱的進度，一步一步咧出版新的現代台語聖經。總是若有其他的單位咧出版的聖經，咧鼓勵對台語的使用，咧鼓勵予咱會當閣較用咱較順讀有的台語來了解上帝話，咱的總會無應該共禁止。何況今年是台灣基督長老教宣告150周年，咱全民台語聖經所出版的這個新約古詩編，無論白文字版，抑是這個漢和版，抑是閣來到年底的這個舊約，頂面攏有寫講是台灣基督長老教會設辦150週年的紀念版。感謝恁將這個送做禮物，因為總幹事嘛講，講若台灣基督長老教150週年所有禮物，無論佗一個教派，無論佗一個教會團體，𪜶欲贈送，總會袂當茫無轉。所以今仔日特別愛代表台灣基督長老教會總會議長啊，鄭文仁牧師啊，總幹事林宏文牧師以及全體台灣基督長老教會來參與，咱今仔日全民台語聖經協會，將咱所努力拍拚，予逐家讀有的聖經，會當成做每一個人祝福，嘛予咱會當看見上帝的話，怎樣透過咱每一個人父母話，會當予咱的生命得著改變。台灣基督長老教會每一個禮拜日，超過10幾種的語言佇咧中間咧做禮拜，當然其中一種是無發音的、無講話的手語禮拜，總是每一種的語言，包括身體的語言，攏佇咧中間，予咱閣較學習上帝的疼，怎樣佇咱的中間遐爾豐富來教導祝福佇咱每一個人的生命。願上帝閣較祝福全民台語聖經所做一切工，嘛當歸榮予上帝，予咱每一個人對上帝閣較深的了解，生命得著閣較大的信心、盼望佮疼痛。多謝。多謝鄭牧師。第二位欲佇咱中間來致辭的是台灣羅馬字協會張維文理事長，咱請伊來致辭。啊，咱所有兄弟姊妹、所有來賓，大家平安，大家出頭天。啊，今仔日真歡喜來參加咱全民台語聖經啊協會的這個出版的感恩禮拜吼。啊，今仔日我代表有四個單位吼，頭一個是台灣羅馬字協會，我這擺擔任理事長。啊，閣來是咱國立成功大學台灣語文測驗中心吼，我這擺擔任一個主任。啊，閣有咱國立成功大學越南研究中心，吼，啊，閣有咱這個台文筆會，吼，目前嘛是擔任這個秘書長，吼。啊，啊，今仔日代表這四個單位來遮共咱啊做伙啊歡喜心吼來做伙祝賀，啊，咱這個全民台語聖經啊會當來出版吼。啊，咱知影吼，這個聖經呢，對著這個母語的復興，對著這個母語的這個語言的這個標準化呢，扮演真重要的這個角色。啊，親像講這個馬丁路德，啊，伊共這個拉丁文的聖經翻譯做德語，啊，才促成著德語，包括這語言、伊文學、伊整個啊，這國民文學這個復興，啊，這是非常重要吼。這佇近代、佇西歐攏是按呢一個情形。啊，咱台灣嘛是，啊，這聖經對咱台灣的這個母語的復興運動呢，無論是咱台語、客語，抑是咱原住民族的這個語言，攏應該是一個真重要的一個工課吼。所以咱真歡喜，啊，咱今仔有這個聖經吼的這個出版吼。啊，另外呢，聖經除了真重要之外呢，當然嘛知影，啊，佇這社會上，有的人啊有來教會啊，這個參加這個禮拜，讀聖經，但是嘛一部分是教會外的人，啊，伊可能較無機會來到教會內底吼，啊，所以欲按怎予伊變做全民的，毋但教會內、教會外的人呢，嘛會想欲來讀呢，這嘛是真重要。我想這嘛是咱今仔日這個全民台語聖經啊協會呢，啊，伊欲拍拚一個方向吼。啊，咱知影呢，這個因為我長期嘛是做越南研究吼，啊，這個越南呢，𪜶現主是佇用這個越南文呢，當初是就是教會聖經，啊，伊源頭是佇遐，嘛是17世紀的時陣，啊，這個啊西方的傳教士去到越南，啊，𪜶做這個聖經，然後慢慢按呢啊咧推廣吼，啊，初期嘛是敢若教會內咧使用，但是到落尾呢，到19世紀尾、20世紀初以後呢，陸續呢，𪜶開始呢，含教會外嘛開始咧使用，啊，所以呢，咱這個全民台語聖經嘛是一個真大意義，就是講，欸，除了教會內伊這個會友會當來讀之外呢，佇會外希望閣較濟所有台灣人攏會當來讀，我相信這是一個真好的代誌吼。啊，佇遮呢，最後呢，啊，用一個簡單的一個賀詞，有台語的，閣有越南語的，吼，來做最後一個結束。咱講草會焦，花會謝，毋過呢，咱上主永遠佮台語徛相我。啊，越南話講昨日của我hoa tàn lời Đức Chúa sẽ gắn liền gắn liền với tiếng mẹ đẻ mãi mãi。啊，祝福大家，感謝大家。祝咱台灣語文好。多謝吼，昨昏接著這個賀電吼，最後一逝完全看無，想講，這毋是台語呢，這是佗一國話遮趣味。所以感謝咱的彼個朱文文理事長替咱讀吼，因為我絕對讀讀無彼個彼一逝。第三位欲佇咱中間來祝祝賀的是中營中學校友會代表蔡三耀牧師，來請伊來致辭。真多謝予我有機會代表咱的學校中營中學的校友會佇遮講幾句話。我今仔日掛這個領帶是校友會送予我，總是予我的領帶變是淡江高中送予我的，因為檢查你會想講，啊，蔡牧師你著佇淡江8年久，較會做代中中的校友會的代表，其實我是1963年到69年讀中中6年久，啊，這尾仔這20年我佇北部，所以𪜶毋茫我佇北部的校友會按呢做淡薄的工課。啊，我真感謝我神學院指導我寫論文的鄭少牧師，啊，伊嘛是引帶阮全體信主。啊，佇欲過往的前一年，伊一直咧鼓勵我講，叫我愛認真讀這個羅馬字，啊，甚至閣會當教人讀。無拍算，我佇咱今年的新書這4月份，有人提起這個鄭少牧師的事，閣有提起1947年的1月，伊對日本讀冊了後欲倒轉來，伊佇船頂倒轉來，啊，佇船頂學這個羅馬字。啊，啥物人來教？中山教會楊東杰醫師。哦，我一早趕緊敲電話去揣這個楊醫師，講你是按怎共伊教？啊，你是佇佗位坐船？伊同我講，伊是佇那加薩基，毋是佇靠北，佇那加薩基遐。啊，經過聖誕節，閣經過舊曆過年，啊，鄭少牧師佇遐主持聖誕節的活動。啊，佇彼個中間咧等坐船，啊，彼個一兩個月中間教伊讀羅馬字。啊，我講你用啥物教材？無啊，都無教材啊，你教啥物？啊，有羅馬字是講無啊，都憑印象按呢就來教。毋知影講伊所教的這個鄭少牧師後來到伊人生尾仔這一二十年，就發展的物件啊，應用到我。當我受邀請欲來佇遮代表中中的時，這個台語佮中中有啥物關係？我就想著一個人，就是有一個宣教師叫做余天賜牧師，1965年來中中，伊袂曉講北京話，敢若會曉講台語，會曉講台語。後來，伊就鼓勵我，我佇遐做團契會長，伊就鼓勵我講：啊，你著用台語講著，佇中中，你若想佇彼個時陣，佇中中會當佇禮拜全校師生禮拜用台語講道，按呢共我訓練，啊，就閣後來閣講，彼陣拜六愛上課，每禮拜拜六的主日吼，你團契會長帶頭閣來幹部，每禮拜拜六攏學生主日，啊，佇遐訓練學講台語。這個余天賜牧師後來有去神學院，到佇1994年，我佇教會公告，較知影講伊著身軀欠安，啊，阮就寫批去共伊請安。彼個時我人佇公館，啊，聽我講這張批吼，是伊寫予我的最後一張批啦，最後一張批，啊，伊用羅馬字寫，羅馬字寫，啊，伊是學校的老師，啊，我是中中的學生，啊，阮兩個徛做伙，啊，去海水浴場翕這張相，無拍算這。經過幾十年後，換我做淡江的老師，我去想講，我早前佇中央的時，我的老師按怎引帶我行信仰的路，啊，佇遐讀聖經，我就想到這張批，用羅馬字寫，伊佇化病，這張批寫了後，閣半年過伊就過往，伊就過往。啊，最後伊寫講，願咱的上帝祝福你的家庭，佮你佇公館教會所做的工，願伊逐日賞賜你智慧、氣力、歡喜佮平安。你佮我逐日佮疼咱的上帝相佮佇咧，這是這個伊田師老師。啊，我今仔日來，我較知影講，這個全民台語，這個全台語的聖經吼，我原先是干焦咧出版台語的，後來我有聽著賴永祥先生講，毋是啦，客語嘛有，原住民嘛有，啊，這就是叫做運動啦，這叫做運動，毋是干焦咧出版社咧出版冊，是通過這個欲予台灣人愛讀，咱家己真方便了解的話的聖經。啊，若按呢吼，我今仔徛佇遮講話，我就感覺真歡喜，因為我真愛運動，所以我逐所在去吼，攏咧招人運動。所以我到佇三芝嘛招安養中心的人運動，我到佇三芝嘛招馬偕醫學的學生運動，啊，三芝國點仔橄欖球隊嘛共伊運動。啊，若按呢，我就掠佇做伙。所以這個台語的聖經就是欲佮足濟種無仝款的人，啊，相佮來讀聖經，啊，這是一個運動。啊，我佇背後祝福咱這個協會出版各方面，攏有上帝的恩典，佮咱相佮佇咧，就這樣。講著羅馬字，就一定會講著林義雄牧師吼，伊佇咱的整個這代的羅馬字的運動內底扮演足重要的角色。我會記得佇2年前，伊最後的聖誕節的電子賀卡，90歲人用電子賀卡，用5個語言來做，德文、英文、日文、漢文佮羅馬字。語言誠做上帝道理的熱心，予咱豐豐富富佇逐世代、逐个文化內底來享受上帝話語的這個豐盛。那麼繼續，請第4位的這個致辭者，就是政治大學原住民研究所研究中心的主任林修鐵教授來共咱講幾句話。平安，平安。今仔日是全民台語聖經出版的感恩禮拜。徛佇我的立場，我是佇政大做原住民族中心的主任，阮所做的工作是替原住民族編印的課本。徛佇阮的角度，感覺今仔日的這本全民台語聖經的出版是足有意義的。我徛佇這個角度來講幾句話。原住民族人口才50萬，佇台灣的人口內底才佔2%爾爾，但是伊的語言足複雜。阮照咧編的課本，一擺是40幾種的語言做伙編，伊的民族是16族，編出來課本是40幾種，這內底是愛做一下計算。咱仔講你欲編台語的課本。鹿港人的腔無仝款，宜蘭人的腔無仝款，這就拆開落去編。所以仝款一个台語，伊會編足濟種。啊，你若是講攏欲共合起來，講台語的就是一個版本，按呢原住民的40幾種的版本，直較匯整起來，到尾嘛是愛閣有70本。所以原住民的複雜度，佇遮看會出來。台語聖經公會補助出版的聖經有10種，有一種是台語，一種是客語，賰的彼8種攏是原住民的語言，所以佇遮看會出來，徛佇語言的角度，原住民的語言的重要性是足懸的。原住民的社會內底有2種人誠重要，2个師，一個是學校內底的教師，一个伫教會內底牧師，教師是講國語，牧師是講原住民語。這馬台灣遐咧推動本土語言的時陣，政大負責欲來編課本，這个時陣發現啊，會課的是牧師，毋是教師啦。啊，牧師是按怎來原住民語言來講啊足好，因為伊欲傳上帝的道，上帝的道理就是透過語言出來傳道，仝款的道理。這个話毋是講我誠好，這个道就無法度傳出去。所以原住民的社會到尾也真靠，就是靠這个牧師。原住民的語言咧公開的場面無法度講的，就是佇這个教會。用原住民的情況，閣倒轉來看，客語的情況嘛是仝款，台語的情況嘛是仝款。但是這無仝款的語言內底，原住民語言的處境是上蓋艱難困苦。咱用一元潭邊仔彼个少壯來講，伊的人口目前共政府登記的差不多600个人，但是會曉講邵語的人大概揣無20个人。邵語有法度講啊誠好，攏90歲以上，所以這是一个誠危險的語言。像這款危險的語言，民族的人口干焦幾仔百个人，會曉講的話干焦幾仔十个人，這佇原住民語內底是有誠濟案例。用這个情況來講，民族上蓋尾的這个風線，就是語言。語言若是無去，民族是會消失。所以為著欲保護民族，就愛講家己的話。啊，講家己的話，就有法度去傳上帝的道。這款佇原住民的身軀，誠明顯看會出來，有拄著這款的危險。台語目前看起來危機無遐爾嚴重，但是咱會使用仝款的道理來去推。咱若毋講咱的話，咱的人會無去。原住民的聖經翻譯內底去拄著這款問題，逐个人攏欲用家己講的、家己習慣的遐詞來用，所以這就咱咱的台語聖經講，拄仔開始翻出來的聖經，1933年的，有誠濟是英文話，佮台語無啥仝款。台灣的語言經過這幾十年來的變化，有誠濟已經攏看無彼歌詞是啥物意思。所以，這馬欲用咱家己的話，咱誠熟似的話，去共重新的去共翻譯。這款的佇原住民的聖經內底嘛，誠明顯看會出來。戰後，原住民開始接受著基督教。拄仔開始是外國的傳道人員帶領原住民族本身的信徒做伙來翻譯，翻到這馬是原住民族家己本身家己去翻。拄仔開始較簡單的對詩篇翻起，過來翻新約，過來翻舊約。翻了以後呢，各種無仝款腔口的人，逐个閣倚做伙來，閣來翻一本新的版本。這个原住民聖經的版本，一本一本佇咧走出來。台灣毋是無聖經的，台灣足濟款的聖經的翻譯本的，這擺閣出一本專門台語的聖經，嘛是行仝款的路，就是欲予上帝的道去倚咱的語言，用咱的語言去傳上帝的道。所以今日看著這个專門台語聖經的出版，我感覺足歡喜。簡單講幾句話來慶祝這个新聖經的出版，多謝。包括林教授短短話，咱就知聖經毋是干焦傳講信仰，也保存語言足重要的資產，特別佇原住民族彼个困難的處境內底，所以咱看見用母語來讀聖經的重要性。咱已經有台語的代表，咱閣有原住民族的代表，閣來，咱欲請客語的代表，客語聖經翻譯委員會主委李德貴牧師佇咱中間來講幾句話。佇客語講客話的人超400萬人，啊，佔15%。但是呢，教會彼个興旺，一直猶豫不決，因為客語的聖經，差不多經過100年了後才翻譯。有真濟聖經了後，客語的聖經2年前才出版。不過真歡喜吼，雖然是兩年前才出版，會當佮這个全民台語的聖經協會吼，會當講會當配合啦，因為阮所出版兩年前所出版的客語的聖經叫做台灣學語，台灣顯推學語聖經，啊，台灣現代客語聖經，伊的特色是啥？就是客語聖經吼，對頭到尾，一面是羅馬字，一面是漢字，但是阮讀出來吼，就是阮普通咧講話客話，非常口口語體吼，口語體啦吼。啊，我講兩個例，這个語言真要緊。頭一個，咱教會這个心理端的爸爸，伊一直無信主，伊媽媽足熱心。哦，這擺有機會去探訪伊，講客，講客話。啊，後來麥牧師去共用客話講，道理予伊聽，伊足歡喜的。伊講哦，我掠做伙信耶穌，我是講婆羅話。哦，毋知講講客話的人也有信耶穌的，因為按呢伊經過無偌久爾就領洗禮，所以你看語言吼，影響足大。第二就是麥遇到牧師吼，佇公館，佇咧講客話，啊，鄉村的彼个阿婆阿嬤講，欸，阿伯啊，你我講來客家話，阿伯你哪會曉講我阮的老母的話啦？伊講，你要點哦？就彼啊，伊就將彼个客語聖經，伊講你愛知影想講是啊，伊就將彼个客話聖經來提出來讀予伊聽啦。叫哎，阿伯啊，啊你不請爾趣味，你做你不請哪會曉講客話啦？所以聖經翻譯吼，口語體伊的好處就是，比如講，毋若是對咱教會兄弟姊妹，對彼個外面的兄弟姊妹吼，伊聽著是會足親切。哦，你本冊講，阿祖就講阮的話，吼，啊你本冊攏講阮的話，所以佇遮全民的台語的聖經的協會，在推動這全民的台語的運動吼，我是非常有意義吼。啊，因為我所了解這林水長老，實在是足拍拚，足拍拚，足用心去做義工吼，上帝祝福。咱今今仔日是佇雙連教會來組織，所以咱也欲請雙連教會地主教會的代表黃玉平牧師，共咱講幾句話。大家平安。佇教會牧會時，咱所用的聖經，拄才咱大概講1933年廈門音的聖經。所以真濟外口面的慕道友來到教會聽講道的時陣，伊毋知影咱咧講啥。比如講，耶穌倒轉去就做家教，治罪送香著磨，三角做伙，攏聽無，到底恁是咧講啥物？所以啊，因為按呢，咱真需要有一个較現代語言，予大家聽有的，教會內、教會外人，攏會當了解咱咧傳達的信息到底是啥物。所以咱就因為按呢，咱就需要來翻較白的話，現代台語的話。耶穌倒轉伊的老爸老母到佇伊的故鄉做家教，聽無？咱講伊去報戶口，啊，按呢咱就敢若戶口，咱聽較有啊。所以仝款佇這个語言佇咧變遷的過程內面，確實有影，咱需要用逐人聽有的語言。若按呢時陣，欲了解上帝話、上帝信息的時陣，𪜶就較容易明白知影耶穌的救恩。真感謝上帝，予咱今仔日會當通過全民的聖經，較容易讀，較容易了解。有時陣過去佇教會常常咱的長執牧師啊，咧用白話字的聖經咧讀的時，因為咱的白話字有八音啊，華語有四音，啊，常常攏會走正去，講耶穌佇山頂教死人，咱會念做耶穌佇山頂教死人，彼音就走正去啊！啊，所以因為按呢，咱需要有正確的台語，佇表達的中間，予人來明白上帝恩典拯救的祝福佇咱台灣的中間。願上帝賜福全面聖經的出版，會當成做台灣的祝福。多謝。多謝甘牧師吼，咱看見聖經真正是佇對每一個世代繼續繼續成做上帝活命的話。佇遮咧，看幾個佇中間有祝賀的會吼，咱佇中間有真濟單位來共咱祝賀。中間我敢若讀一封就好，其他咱就來看 PPT 所展現予咱看的祝賀話。頭拄仔朱立倫理事長已經讀著台灣羅馬字聖經羅馬字協會的這個賀詞，我欲讀台灣基督長老教會總會賀詞，祝詞佇主內全心祝賀全民台語聖經出版感恩禮拜，高舉基督傳揚福音，感謝上帝，伊透過咱的耶，咱的主耶穌基督，予咱得勝，所以。親愛兄弟姊妹，恁著徛予在，毋通搖動，著定定盡力為主做工，因為恁知為主辛苦做工，一定袂空空。哥林多前書15章57到58節，台灣基督長老教會第60屆總會議長鄭文仁、總幹事林宏仲，佮全體總會一同敬賀。其他咱來看 PPT 所予咱看去無仝款的單位，咱有這個總會來，有羅馬字協會來，有台南神學院來的，有這個台南東門巴吉列紀念教會來的，有真理大學來的，有馬偕醫護管理專科學校來的，也有這個。台灣基督長老教會聖經學院，逐位所來賀電，為按呢，阮獻上真深的感恩，也願意逐家佇代禱內底，佇支持、佇幫贊內底，繼續予阮有氣力拍拚頭前路站。多謝恁佇阮的中間，這業阮欲請林俊陽理事長來講幾句感恩話，佮簡單的報告佇咱的中間。各位兄弟，大家平安，大家平安。大家咱就感謝大家今仔日掛假吼，來參加這個感恩禮拜活動，落雨搭地吼，啊，才閣會當來吼，真感謝，我真感動。感謝上帝𪜶帶領，咱已經完成出版台灣基督長老教會設教150週年紀念版的新約富詩篇箴言的漢語版佮白話字版，這咱看會著。咱這個版本當時佇斯洛安台語點字的網站同步出去，所以今仔日去讀的聖經，啊，佮𪜶這個程序單內底所印出來聖經，攏是點字版，所以咱的全面台語聖經這全面，包括咱的朋友，感謝。十幾年來，我透過這個網路，啊，共聖經學家、共牧師。台語文先，台語文界的先進，啊，佮志工來教會遮所提出的這个意見，真寶貴意見，我會當行共匯合起來，來佇網路作業。按呢有遠仔去共修訂，去共整理，會使講這嘛是維基百科，吼，就是網路全面的聖經。咱就感謝全面台語聖經學會這個團隊，這個團隊按怎形成？就是我沿路做，沿路讲，啊，沿路足濟感動的人就我啦。啊，伊做啥，伊曉做啥做啥按呢，啊，會當完成今仔日上帝所歡喜愛咱做的這個工課。這擺當你進行這个新舊約全書的漢和版的排版佮校對，哦，有計劃欲佇咱長老教會設教150周年最後一个活動，就是10月24佮25，佇台南欲舉辦的教會節，彼工來出版。啊，台南神學院當時佇彼工，咁啊，到彼个左右會舉行佮這仝款，今仔仝款感恩禮拜來感謝主。足感謝上帝，就是講台南神學院，伊有感覺這个事工的重要性，伊就佮我講欲合作，我講按呢好，這个協會的會址就設佇這个台南神學院內底，啊，閣有一個辦公室，吼，完了，啊，所以我這大部分時間攏會去跑台南。所以講，這个有上帝，我一直感覺講有上帝引帶帶領，你佇做的工課就毋免去驚嚇，就共行做去啦吼。啊，我就是按呢，青年人講我是老頑童吼，教會講無啥老頑童吼。按呢做，若講無相信講有上帝帶領，早就驚，早就做袂落去啊吼。啊，但是雖然拄著偌濟困難，啊，總是有人來幫贊，吼。啊，這擺欲做舊約啊，啊，這舊約困難啊，啊，上帝就引發一個足有名這个舊約的阮的聖經學家的牧師來鬥跤手，吼，啊，所以佇遐順時仔來共完成。咱再欲縮減冊吼，愛用錢啦吼。咱這个計劃欲出來，咱佇遐底有一个彼个 DM 吼，彼內底有三个版本。彼个烏色彼个就是台灣基督長老教會設教150周年紀念版三種版本。彼个內底就是這擺是最後一個，就是講彼个叫做新舊約全書的漢和版。吼，啊，這擺已經有出兩个版本啦吼，啊，真濟外面有展示，總共合起來算起來差不多大概愛700萬，敢若欲出版排版，吼，彼排版費用足貴吼。啊，這个部分，這个時間，我特別佇遮邀請大家來參與，吼，有錢出錢，有力出力，吼。啊，外面展示的聖經漢和版，吼，彼个冊重的定價是400箍，啊，白話字的較高，白話字的定價是500箍，請大家自由奉獻，啊，自由提冊，哦，這聖經會予大家讀的吼，啊，你就是講會當自由提轉去提轉去讀，啊，需要奉獻證明的人，請佇奉獻袋仔內底，啊，留頂面留彼个相關的資料，吼，啊，會當共這个奉獻證明寄去。啊，今禮拜咱入去欲結束啦吼，結束了後就外口有準備這个茶點，歡迎大家來參加。啊，紲落來，大家有感覺講，這个李結婚牧師美國難得轉來吼，有時講欲共伊講幾句仔話，欲共伊鬥陣坐道，來鬥陣食飯，吼，啊，阮有這个計劃，就是講佇這个咱遮附近有一个古川日本料理店吼，啊，時間6點半，因為咱欲先訂，吼，知影幾个人，所以請向咱的這个秘書老小姐吼，伊有一个予咱簽，伊欲愛食啥的吼，會當留落來，倒仔袂拄好的，歡迎大家鬥陣過來討論吼。啊，拄才賴院長長老講，這个聖經這擺是拄開始，咱過來欲行路真長啦吼，啊，需要大家我來鬥跤手啦吼。啊，我你講就開始，今仔日遮咧嘛正咧考啦吼，啊來參加這个團隊，啊來做咱對咱台灣人有意義的工課，願上帝紀念每一个人所做的工，吼，啊加倍祝福，多謝。我蔡老師講，這是一个運動，咱的福音嘛是一個運動，為耶穌開始。願咱佇對每一個世代、每一個族群、每一個語言內底，予福音成做彼个活活的運動，是一群人向前繼續來行、來傳揚的運動。咱做伙欲來吟祝福的詩。来彼此祝福，也伫遮宣告，咱欲继续伫福音的路上继续来行。咱欲做伙来吟圣诗514首，大卫煞会求主赐福，大卫煞会求主赐福，予阮心中上快乐。大家团结起来合作，欢喜跟对主跤步，对主跤步，对主跤步，经过旷野主带路，做伙来吟，起立来吟全首。你煞相信牧师来祝祷。请坐，然后请大家留步吼，伫外口阮有茶点，咱做伙来交陪，彼此来分享。若欲佮阮做伙坐倒，请伫我客气来登记。咱的今个礼拜就伫遮结束。然后咱的六种版本的全面圣经也伫外口有展示吼，请咱做伙来支持，也做伙伫遮来帮赞，也做伙继续为著阮的事工来代祷。多谢大家的参与，多谢。